హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ప్రపంచాన్ని అంతటిని వణికిస్తున్న అతి పెద్ద రోగం కరోనా. దాని లక్షణాలలో ఏ ఒక్క లక్షణం కనిపించినా, ఈ లక్షణాలు కనిపించినా భయపడిపోయి హాస్పిటల్‌కి పరుగులు తీస్తున్నారు. నలుగురిలో ఉన్నప్పుడు ఎవరైనా తుమ్మినా, దగ్గినా కూడా భయపడి వారికి దూరంగా పారిపోతున్నారు. కొన్ని సందర్భాల్లో అది అతి సాధారణమైన దగ్గు అయ్యుండొచ్చు. అది గుర్తించడం చాలా కష్టమవుతుంది. మనం నలుగురిలో ఉన్నప్పుడు ఎవరైనా దగ్గితే ఆ దగ్గుకి, కరోనా దగ్గుకి తేడా ఏంటి? అసలు ఆ లక్షణాలు ఎలా గుర్తించాలి అనే విషయం గురించి ఇప్పుడు తెలుసుకుందాం. ఈ వైరస్ సెకండ్ వేవ్ ప్రారంభమైన నాటి నుంచి కూడా చాలా మందిలో పొడి దగ్గు కనిపించింది. ఈ రోగం మొదటి లక్షణంగా 60-80% మందిలో పొడి దగ్గుని గమనించారు. నోరు, గొంతు శుభ్రం చేసుకునేటప్పుడు పొగ తాగే వారిలో దగ్గు రావడం సహజం, కానీ ఈ వైరస్ వలన వచ్చే దగ్గు వేరుగా ఉంటుంది. ఈ దగ్గులో కఫం, శ్లేష్మం అలాంటివేమీ బయటికి రావు. ఈ దగ్గు అనేది వేరుగా ఉంటుంది. అదే పనిగా ఆగకుండా పొడి దగ్గు వస్తుంది. తక్కువ సందర్భాల్లో మాత్రమే కరోనా రోగులకు వచ్చే దగ్గుల్లో శ్లేష్మం వస్తుంది. వైరస్ వలన వచ్చే దగ్గు ఒక రకమైనటువంటి శబ్దాన్ని కలిగి ఉంటుంది. అందువల్ల గొంతు కూడా మారుతుంది. ఇలా దగ్గినప్పుడు వైరస్ గొంతు భాగంలో వ్యాప్తి చెందే అవకాశం ఉంటుంది. 40% మందికి పొడి దగ్గుతో పాటుగా ఊపిరి తీసుకోవడంలో ఇబ్బంది, గొంతులో నొప్పిగా ఉండడం వంటి లక్షణాలు కనిపిస్తున్నాయి అని వైద్యులు చెప్తున్నారు. పొడి దగ్గు 24 గంటల కంటే ఎక్కువగా ఉంటే దగ్గుతో పాటు జలుబు, జ్వరం వంటి లక్షణాలు కనిపిస్తాయి. వెంటనే పరీక్ష చేయించుకోవాలని వైద్యులు సూచిస్తున్నారు. ఈ సింప్టమ్స్ ఉంటే కొంతమందికి దగ్గుతో పాటుగా ఒంటి నొప్పులు, అలసట, ఛాతీలో పట్టేసినట్లుగా ఉండడం, తలనొప్పి, నీరసం కూడా ఉంటాయి. ఈ లక్షణాలతో పాటుగా రుచి, వాసన కోల్పోయినట్లు అయితే ఇది ఖచ్చితంగా కరోనాగా గుర్తించవచ్చు. అప్పుడు కుటుంబ సభ్యులకి దూరంగా ఉండాలి. ఖచ్చితంగా ఇంట్లో వారంతా భౌతిక దూరాన్ని పాటిస్తూ మాస్క్ ధరించాలి. పొడి దగ్గు తగ్గాలి అంటే ఒక కప్పు నీటిలో కొద్దిగా టీ పొడి, కొద్దిగా అల్లం, 2 తులసి ఆకులు వేసి మరిగించాలి. ఈ నీటిని తాగితే గొంతులో గరగర వేడి తగ్గుతుంది. దగ్గుతో పాటుగా ఛాతీలో పట్టేసినట్లుగా ఉంటే తమలపాకుల కషాయం మంచిది. తమలపాకులు 4, మిరియాలు వేసి కలిపిన కషాయంలో కొద్దిగా తేనె వేసి 2 పూటలా తీసుకుంటే పొడి దగ్గు నుండి ఉపశమనం ఉంటుంది. దగ్గు తీవ్రత మరీ ఎక్కువగా ఉంటే తిప్పతీగ రసాన్ని నీటిలో కలిపి తీసుకోవాలి. ఇది దగ్గును తగ్గించడమే కాకుండా రోగనిరోధక శక్తిని కూడా పెంచుతుంది. ఇలా ఇంట్లో దొరికే వాటితో రోగనిరోధక శక్తిని పెంచుకోవచ్చు. అనవసరంగా కంగారు పడిపోయి హాస్పిటల్‌కి పరిగెత్తి కొత్త ఇబ్బందులు తెచ్చుకోవద్దు. మరి రోగం ముదిరింది అనిపించినప్పుడు తప్పనిసరిగా డాక్టర్‌ని సంప్రదించాలి. సో ఫ్రెండ్స్, చూసారు కదా! ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని హెల్త్ టిప్స్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి.